গরুয়ে গুতা মারি ই মেলুকর চউখ ফাটাইলিছে। এর আগে তানর ই ডাইনর সাইডর চউখ যেটা, ইটা আছিল না, মানে এক চউখ বালা আছিল, ইটা আগে খারাপ অইগেছিল। আর আজকে একটা গরুর রশিদ ধরিয়া টান, মানে টান দিছইন গরুটারে একটু সরাইবার লাগিয়া। আর গরুয়ে শিংদি ধাড়া মারছে, মারার লগে লগে আইয়া ডাইরেক্ট গরুর শিংয়ে আইয়া তান চউখ পুরা ফাটাইলিছে। ডাক্তারে এখন কইয়া দিছে, ও তারা মানে লগে লগে এসা তাইন করিমগঞ্জ ডাক্তারর কাছে, ইখান থাকি ব্যান্ডেজ উন্ডেজ দিয়া কইয়া দিছে উন্নত মানর চিকিৎসা করাইবার লাগিয়া। তো এখন তো আমরার ইখানো অইতো নায়, হয়তো গৌহাটি নতুবা শিলচর ওদিকে কুনু দিকে লইয়া যাওয়া লাগবো। আর মূল কথা অইছে, ই যে মহিলা যেইন, এইন মূলতরউ এতিম আছলা, তান মা, তান কেউ আত্মীয় স্বজন নাই। ইখান মনে হয় তান নানা বাড়ি না নি? না, ইখান ফুফুর বাড়ি। ফুফুর বাড়ি। ইখান তান ফুফুর বাড়ি। এইন তাইন আইয়া তান এনরে রাখি অনো ফালিতরা। আর তান বিয়া শাদি অইছে না নি? বিয়া শাদি অইছিল আগে। জামাই মারা গেছইন নি? বিয়া শাদি অইছিল, তেনর তো মানে জীবনো খালি দুখ আর দুখ। প্রথমে একটা চউখ আছিল না, পরে আর একটা চউখ গরুর কারণে আজকে গেলো গিয়া। এরপরে জামাই যে বিয়া অইছিল, জামাইও মারা গেছইন, মা বাবাও নাই, মানে সব দিক দিয়া কমপ্লিট অন্ধকার আর কি। যেদিকেও দেখা যায় অন্ধকারউ দেখা যায়। তো আমরা তো বিভিন্ন সময় আমরা অনেক সাহায্য সহযোগিতা করিয়া থাকি আপনাইনতর মাধ্যমে। তো আজকে আমরা খবর পাইছি যে ওরকম একটা ঘটনা ঘটছে খুব অসহায় একজন মহিলার লগে। তো আমরা বরাকণ্ঠ পরিবার, আমরার মানে বারোইগ্রামর কিনারো গ্রামটা, যার কারণে আমরা আই গেছি। তো আমি আপনাইনতরে অনুরোধ করিয়ার, আপনারা আমার কথাটাই নিশ্চয় বুঝতা পারছইন, ই মেলুকর কতটুকু টেকা পয়সার প্রয়োজন বর্তমানে ডাক্তার দেখাইয়া সুস্থ অইতে গিয়া। তো আপনারা ফোনপে, গুগল পের মাধ্যমে, স্ক্যানারর মাধ্যমে যেইন যতটুকু পারইন আল্লার ওয়াস্তে ই মহিলারে সাহায্য করইন, আল্লায় আপনাইনতরে সওয়াব দিবো। তুমি কিচ্ছু কইতায় নি গো? আমি সবর লাগি আপনাইনতর লাগি দোয়া করমু, তারা আমারে তুলা তুলি সাহায্য করইন, যেন চউখ বালা দেখতা। তাইন আপনাইনতর সবর লাগি দোয়া করবা, তানে আপনারা একটু সাহায্য করতা।